อัตนัยนึงกาบอกสายสุบันอัมปีกาอธิษฐานกาอธิษฐานขนมสุบันจีหยักหยบมีนปฏิกรรมคลังจีมวยนึงบอดปีศาจคังวิญญาณอารมณ์หรือเพลชดในขนมชีวิตพญาระบอยยืงปุวีอาจิกาชโลบันจังปีกได้สังคมกาเพยคลายหรือบ่มนองปรารถนาดอกจีเจริญบ่มพอดระบอยยืงหายจูนกาจิกาสันตินีประกอบดอกวิจารณ์จีมวยนึงครูนไอ้คังขนมระบอยยืงได้สุบันแตงนี้อาชีพประพบสำคัญในการโยดังอัมพีเพลชิตสกุพีเพลชิตนังสกุมาลพีตูเตอร์บอยืงในขนมอัตบอดนี้ยืงหนึ่งทเวกาบอสไรอย่างซีจุมเริ่ดเลือกาบอสไรนังอัตนัยในสุบันอัมพีกาอธิษฐานบอสรีธาตาสุบันแบบนี้มีในอย่างนาสำหรับเนี่ยตาวีมีในอย่างนาเนเปเนสุบันอัมพีกาอธิษฐานสุบันอัมพีกาอธิษฐานจีหยักหยบบังฮันปีกาจ้องบ้านจุมนุยหรือกาแนนอมวิอาจีนิมิตรูปในดมระกาสำหรับสันติภาพขังขนมกาลวงลมจิตหรือกาบ่มพลือขังวิญญาณได้มีในท่านเนี่ยกำปองสวายโรคกาลวงลมปีเอาไว้มวยได้เพื่อเนี่ยมีปัญหาวิก็อาจดำนางเอาบ่มน้องปรัชนาบอเนี่ยดำใบบังฮันปีกาดังกุลหรือกาแหลบบองโดยชลบัญจังปีจุมนือขังวิญญาณนังตุสันวิจิตต่อครูนบอเนี่ยก็ได้สุบันอมปีกาอธิษฐานก็อาจีกันเจาะในกาทอบบารอมบอเนี่ยผ่องได้ได้บังหันทานเนี่ยกำปองสวายโรคตุ่มรงในกาทินีหรือกาโกมโตรมวยจุ่มนวลในขนมชีวิตเนี่ยระบบเนี่ยอาทิสทานเคยครูนไออาทิสทานขนมสุบันเนเปเนี่ยสุบันเคยครูนเนี่ยอาทิสทานวีอาจีนิมิตรูปในกาสวายโรคระบบเนี่ยสำหรับกาตระดังคางวิญญาณนังสันติภาพคางขนมวีบังหันทานเนี่ยกำปองสวายโรคกาแนนอมนังกาโกมโตรปีเนี่ยมีอำนาจกู้หรือเนี่ยกำปองพี่ยิ้มชอบจมูกหนังพิบคางวิญญาณต่อครูนระบเนี่ยสุบันในกาอธิษฐานก็บังฮันปีอารมณ์ในพิบอสังคมหนังพิบงีรงครูระบเนี่ยวีอาจมีในท่าเนี่ยกำปองประชมมุกหนังปัญหาหรือสถานพิบได้เนี่ยมันอาจดอสไรด์ได้ครูนเองให้เนี่ยกำปองสวายโรคจมูกหรืออันตรากุมสุบันในกาดักได้หนังอธิษฐานสำหรับนนามเนี่ยกาสุบันในกาดักได้หนังกาอธิษฐานสำหรับนนามเนี่ยជារឿយបង្ហាញពីទស្សនភាពខាងវិញ្ញាណនៃបុគ្គលិកលក្ខណៈរបស់អ្នកវាមានន័យថាអ្នកជាបុគ្គលដែលចេះយោគយល់និងចេះយល់ចិត្តដែលប្រាថ្នាចង់ជួយនិងព្យាបាលអ្នកដទៃជុំវិញខ្លួនក្តីសុបិនប្រភេទនេះក៏អាចតំណាងឲ្យការបារម្ភរបស់អ្នកចំពោះសុខុមាលភាពរបស់នរណាម្នាក់ហើយអាចជាការបង្ហាញអារម្មណ៍នៃបំណងប្រាថ្នារបស់អ្នកដើម្បីពង្រីកការគ្រប់គ្រងនិងការណែនាំដល់ពួកគេវាក៏អាចបង្ហាញពីសមត្ថភាពពីកំណើតរបស់អ្នកជាអ្នកចិញ្ចឹមបីបាច់និងព្យាបាលដោយមេត្តាសុបិននេះបង្ហាញពីភាពវិជ្ជមាននិងភាពមិនអាត្មានិយមសុបិននៃការអធិដ្ឋានសម្រាប់ការការពារសុបិននៃការអធិដ្ឋានសុំការការពារអាចតំណាងឲ្យតម្រូវការសម្រាប់សុវត្ថិភាពនិងការធានានៅក្នុងជីវិតភ្នាក់របស់អ្នកវាអាចជាការបង្ហាញពីការភ័យខ្លាចនិងការថប់បារម្ភនៅក្រោមមនសិការរបស់អ្នកអ្នកអាចនឹងមានអារម្មណ៍ថាត្រូវបានគម្រាមកំហែងព្រួយបារម្ភឬងាយរងគ្រោះអំពីស្ថានភាពមួយហើយស្វែងរកអន្តរាគមន៍ឬជំនួយពីព្រះក្តីសុបិននេះអាចដើរតួជាការដាស់តឿនសម្រាប់អ្នកដើម្បីដោះស្រាយបញ្ហាដែលបណ្ដាលឲ្យអ្នកពិបាកចិត្តឬមិនស្រួលនៅក្នុងជីវិតពិតរបស់អ្នកវាក៏អាចមានន័យថាអ្នកកំពុងស្វែងរកការណែនាំនិងការគ្រប់គ្រងដើម្បីឆ្លងកាត់ពេលវេលាដ៏លំបាកពិសេសមួយឃើញនរណាម្នាក់អធិស្ឋានក្នុងសុបិននៅពេលអ្នកសុបិនឃើញនរណាម្នាក់អធិស្ឋានវាបង្ហាញពីអារម្មណ៍នៃក្តីសង្ឃឹមភាពខាងវិញ្ញាណនិងទំនាក់ទំនងនេះអាចជាការឆ្លុះបញ្ចាំងពីបំណងប្រាថ្នាខាងក្នុងរបស់អ្នកសម្រាប់ការណែនាំសន្តិភាពនិងភាពច្បាស់លាស់ជាពិសេសក្នុងអំឡុងពេលមានការលំបាកវាក៏អាចជានិមិត្តរូបនៃការចង់បានរបស់អ្នកសម្រាប់ការធ្វើអន្តរាគមន៍ឬជំនួយពីព្រះនៅក្នុងផ្នែកខ្លះនៃជីវិតរបស់អ្នកម្យ៉ាងទៀតការឃើញនរណាម្នាក់អធិស្ឋានអាចជាការរំលឹកឬចង្អុលបង្ហាញថាអ្នកត្រូវខិតខំឆ្ពោះទៅរកភាពរៀបទាបសន្តិភាពនិងខាងវិញ្ញាណបន្ថែមទៀតនៅក្នុងជីវិតភ្នាក់ពីគេងរបស់អ្នកសុបិននៃនរណាម្នាក់អធិស្ឋានសម្រាប់អ្នកនៅពេលអ្នកសុបិនថានរណាម្នាក់អធិស្ឋានសម្រាប់អ្នកវាអាចជានិមិត្តរូបថាអ្នកកំពុងត្រូវការជំនួយក្នុងជីវិតភ្នាក់ពីគេងរបស់អ្នកក្តីសុបិននេះអាចជាការឆ្លុះបញ្ចាំងពីចិត្តមិនដឹងខ្លួនរបស់អ្នកដោយទទួលស្គាល់ថាអ្នកកំពុងឆ្លងកាត់គ្រាលំបាកនឹងចង់បានជំនួយដើម្បីយកឈ្នះលើបញ្ហាប្រឈមទាំងនេះជាជម្រើសវាអាចណែនាំថាអ្នកកំពុងស្វែងរកការត្រាស់ដឹងខាងវិញ្ញាណឬសន្តិភាពខាងក្នុងក្តីសុបិនអាចរំលឹកអ្នកឲ្យពឹងផ្អែកលើជំនឿនិងការជឿជាក់លើកម្លាំងខាងក្នុងរបស់អ្នកក្នុងអំឡុងពេលដ៏លំបាកសុបិននៃការអធិស្ឋានសម្រាប់នរណាម្នាក់សុបិននៃការអធិស្ឋានសម្រាប់នរណាម្នាក់
chỉ nhật nhọp đầm nàng ở ca dốc chất tục đặc dạng khlang rồi bỏ nẹ chung phu sốc khô mạng phiếp rồi bỏ bộ cổ nút, nẹ bỏ hai chi prui bà rõm ông phí sô vạ tập phiếp sốc khô phiếp, rưu sàn phiếp đại phụ kê công phong chú bà tê, hai ca prui bà rõm ní kạt lang đòi mình đấng khuôn nực nông sốc bân rồi bỏ nẹ, cái đây sốc bân bạp ní, có ai chẳng ôl bằng hai phí bầm nông bà thân à rồi bỏ nẹ đàm bây chui rưu ca phía mà nô mà nẹ nực nông chi vật bật lơ phí ní. ពួកគេអាចឆ្លុះបញ្ចាំងពីបំណងប្រាថ្នារបស់អ្នកសម្រាប់ទំនាក់ទំនងខាងវិញ្ញាណឬការអន្តរាគមន៍ជំនួសបុគ្គលនោះយំហើយអធិស្ឋានក្នុងសុបិនសុបិននៃការយំនិងការអធិស្ឋានអាចជាការបង្ហាញយ៉ាងជ្រាលជ្រៅនៃចិត្តដែលមិនដឹងខ្លួនរបស់អ្នកស្វែងរកការព្យាបាលនិងការលួងលោមពីអំណាចដ៏ខ្ពង់ខ្ពស់វាទំនងជាបង្ហាញថាអ្នកកំពុងដោះស្រាយជាមួយនឹងអារម្មណ៍ដ៏លើសលប់ឬស្ថានភាពស្មុគស្មាញនៅក្នុងជីវិតពិតរបស់អ្នកដែលអ្នកកំពុងតស៊ូដើម្បីដោះស្រាយដោយខ្លួនឯងក្តីសុបិននេះអាចជាសញ្ញាមួយថាអ្នកចង់បានការដោះលែងអារម្មណ៍សន្តិភាពខាងក្នុងឬស្វែងរកការណែនាំនិងជំនួយវាក៏អាចតំណាងឲ្យអារម្មណ៍នៃកំហុសការសោកស្ដាយឬបំណងប្រាថ្នាសម្រាប់ការអភ័យទោសក្តីសុបិនជំរុញអ្នកឲ្យប្រឈមមុខនឹងបញ្ហារបស់អ្នកស្វែងរកការគ្រប់គ្រងនិងស្វែងរកមធ្យោបាយដ៏មានប្រសិទ្ធភាពដើម្បីទប់ទល់នឹងបញ្ហាប្រឈមរបស់អ្នកសុបិននៃការអធិស្ឋាននៅក្នុងក្រុមជំនុំសុបិននៃការអធិស្ឋានក្នុងក្រុមជំនុំបង្ហាញពីការចង់បានសហគមន៍ការរួបរวมនិងទំនាក់ទំនងខាងវិញ្ញាណក្តីសុបិននេះក៏បង្ហាញពីបំណងប្រាថ្នាដ៏ជ្រាលជ្រៅរបស់អ្នកសម្រាប់សន្តិភាពនិងការណែនាំផងដែរវាអាចជាការបន្ធូរបន្ថយភាពតានតឹងខាងក្នុងនិងស្វែងរកការភ្ញាក់ដឹងខ្លួនឬការលូតលាស់ខាងវិញ្ញាណវាក៏អាចបង្ហាញពីបំណងប្រាថ្នា subconscious សម្រាប់ការទទួលខុសត្រូវនិងវិន័យក្នុងជីវិតរបស់អ្នកការអធិស្ឋានក្នុងសុបិនតែងតែតំណាងឲ្យក្តីសង្ឃឹមគោបំណងនិងកម្លាំងខាងក្នុងដូច្នេះការសុបិននៃការអធិស្ឋានជាសមោហភាពគឺបង្ហាញពីការតាំងចិត្តដ៏រឹងមាំនិងជំនឿលើធម៌ពលនៃសាមគ្គីភាពអេសូយច្រៀងនិងអធិស្ឋានក្នុងសុបិនសុបិនចង់ច្រៀងឲ្យការអធិស្ឋានជាញឹកញាប់តំណាងឲ្យទំនាក់ទំនងខាងវិញ្ញាណហើយបង្ហាញពីអារម្មណ៍នៃក្តីអំណរសុភមង្គលនិងភាពស្កប់ស្កល់ក្នុងជីវិតវាក៏អាចតំណាងឲ្យបំណងប្រាថ្នាខាងក្នុងរបស់អ្នកដើម្បីបង្ហាញពីខ្លួនអ្នកដោយសេរីនិងបើកចំហដោយបង្ហាញពីភាពវិជ្ជមាននៅក្នុងជីវិតរបស់អ្នកការអធិស្ឋាននៅក្នុងសុបិនរបស់អ្នកជាធម្មតាឆ្លុះបញ្ចាំងពីទំនាក់ទំនងដ៏ស៊ីជម្រៅរបស់អ្នកជាមួយនឹងជំនឿឬការភ័យខ្លាចខាងវិញ្ញាណខាងក្នុងរបស់អ្នកហើយវាតំណាងឲ្យបំណងប្រាថ្នាសម្រាប់ការណែនាំឬការធានាឡើងវិញនេះអាចបង្ហាញថាអ្នកកំពុងវិញរោគចម្លើយឬដំណោះស្រាយក្នុងជីវិតភ្ញាក់ពីគេងរបស់អ្នកការអធិស្ឋាននៅប្រាសាទក្នុងសុបិនសុបិននៃការអធិស្ឋាននៅក្នុងព្រះវិហាររបស់បរិសុទ្ធបង្ហាញថាអ្នកកំពុងស្វែងរកការណែនាំឬការលួងលោមពីអំណាចខ្ពស់ឬប្រហែលជាស្វែងរកសន្តិភាពខាងក្នុងនឹងការត្រាស់ដឹងក្តីសុបិននេះអាចបង្ហាញថាអ្នកកំពុងឆ្លងកាត់ស្ថានភាពលំបាកក្នុងជីវិតភ្ញាក់ពីគេងរបស់អ្នកហើយកំពុងស្វែងរកការអន្តរាគមន៍ពីព្រះឬឥទ្ធិពលសម្រាប់ដំណោះស្រាយវាក៏អាចបង្ហាញពីបំណងប្រាថ្នារបស់អ្នកសម្រាប់ការលូតលាស់តខ្លួនដល់ស៊ីជម្រៅនិងការអភិវឌ្ឍខាងវិញ្ញាណផងដែរសុបិនអំពីការប្រយុទ្ធប្រឆាំងនឹងបិសាចដោយការអធិស្ឋានសុបិនអំពីការប្រយុទ្ធអារ្យដោយការអធិស្ឋានអាចជានិមិត្តរូបនៃការតស៊ូផ្ទៃក្នុងដែលអ្នកកំពុងដោះស្រាយនិងការខិតខំប្រឹងប្រែងរបស់អ្នកដើម្បីយកឈ្នះពួកគេដោយប្រើការគ្រប់គ្រងនិងការណែនាំខាងវិញ្ញាណអារ្យទាំងនេះអាចតំណាងឲ្យការភ័យខ្លាចអសន្តិសុខកំហុសឬបំណងប្រាថ្នាសិលធម៌ដែលអ្នកកំពុងប្រយុទ្ធក្នុងស្ថានភាពដឹងខ្លួនរបស់អ្នកដោយការអធិស្ឋានក្នុងសុបិនវាបង្ហាញពីការចង់បានកម្លាំងនិងជំនួយពីអំណាចខ្ពស់ដើម្បីប្រឈមមុខនឹងបញ្ហាទាំងនេះសុបិនប្រភេទនេះអាចបំរើជាការលើកទឹកចិត្តដើម្បីស្វែងរកសន្តិភាពខាងក្នុងការលូតលាស់ផ្ទាល់លួននឹងការភ្ញាក់ដឹងខ្លួនខាងវិញ្ញាណហើយរំលឹកអ្នកឲ្យពឹងផ្អែកលើសេចក្តីជំនឿនៅពេលឆ្លងកាត់ការលំបាកសុបិនរបស់ស្ត្រីអធិស្ឋានសម្រាប់អ្នកនៅពេលអ្នកសុបិនឃើញស្ត្រីម្នាក់អធិស្ឋានសម្រាប់អ្នកវាច្រើនតែតំណាងឲ្យអ្នកកំពុងស្វែងរកការណែនាំការគ្រប់គ្រងនឹងអារម្មណ៍នៃទំនាក់ទំនងខាងវិញ្ញាណនៅក្នុងជីវិតភ្ញាក់របស់អ្នកស្ត្រីនេះអាចជានិមិត្តរូបនៃការធ្វើចំណាកស្រុកឆ្ពោះទៅរកការយល់ដឹងដោយខ្លួនឯងនិងការរកឃើញខ្លួនឯងវាបង្ហាញថាអ្នកប្រហែលជាត្រូវការជំនួយឬដំបូន្មានឬមានអារម្មណ៍កតុកតួលចំពោះការទាមទារក្នុងជីវិតហើយកំពុងឈានដល់អំណាចខ្ពស់ក្តីសុបិននេះក៏អាចបង្ហាញពីការទទួលបានពរជ័យការការពារឬការអភ័យទោសពីទូស្រីដែលអ្នកស្វែងរកការចិញ្ចឹមបីបាច់និងការលួងលោមឃើញខ្លួនឯងអធិស្ឋានជាភាសាក្នុងសុបិន
การสุบันอมปีคลุนในอธิษฐานจีพิซาดเตยอาจบังหันปีกาอมปิวนิวอมินกาโยดังทางวิญญาณกาโยดังต่อคลุนหรือกาปรัชนาจองบานกาในนอมปีเปรนี่ก็อาจบังหันปีกาประสายเตะตรงหนึ่งกาชอบตะการอมนายปูจิ้งหรือดอกเตวพีพิซาหรือพิซาได้มันอาจโยบานอาจดำนางอกาต่อสู้ระบบเนี่ยดำใบบังหันปีอารมณ์ระบบเนี่ยหรือดำใบบรรจุซาได้ฮะโดยจีมันจะบาลัวในขนมจีวัดเนี่ยเลือกปีนี้วิอาจบังหันปีกาสไวโรคอัตนัยสิกไดปิดหรือโกบมน้องดอซีจุมเราในขนมจีวัดระบบเนี่ยสุบันสเตรจุมนาอาทิสทานเอาขยมสุบันเคยสเตรจุมนามันเนี่ยอาทิสทานเอาเนี่ยจิตูเตอร์ดมนางเอาปรัญญาการแนน้อมหนึ่งกาปีคังวิญญาณสุบันนี้อาจิกาชโลบันจังปีบมน้องปรัชนาคังขนมระบบเนี่ยขนมกาสไวโรคการแนน้อมหนึ่งดมโบนมันขนมจีวัดวิอาจดำนางเอาบำนองปรัชนาสำหรับกาทินีกากรมโตรหรือกาสไวโรคเตรวิไซเซลทัวได้ตุ่มนองจีบชอบเตอร์หนึ่งกาลมบะหรือเพียบมันชบาลัวได้เนี่ยกงปงจูโปรเตนในขนมจีวัดเนี่ยปีเกย์หรือบอเนี่ยนี่ก็อาจบังหันปีเพียบจำบัดสำหรับวิจารณ์นอกทาได้บังหันทาเนี่ยเตรวินิยกเปเวลีบันทันตีดขนมกาชโลบันจังคลุนเองหนึ่งกาอภิวัตต่อคลุนกาบอสไรสุบันอาทิสทานดอกเปรเนเปเนสุบันจองอธิษฐานดอเปรวิจารณ์ใต้ดำนางอ้อยบำนองปรัชนาสำหรับการแนนอมการควบโตรหรือการอภัยตุในขนมจีวัดเนี่ยระบบเนี่ยเนี่ยประหารจีกงปงจุกปัญหาข้างสลัดทัวหรือข้างวิญญาณให้กงปงสไวงรกอันตรากุ้มหรือปรัญญาปีเปรกได้สุบันนี้ก็อาจบังหันปีอารมณ์อ้อสังคมหรือดมเรกาดอเชียเชื่อสำหรับจมหนุ่ยในขนมในคลาสในจีวัดระบบเนี่ยเลือกปีนิตเตอร์ทิวิอาจิกาชโลบัญจังปีตุ่มเนตุ่มนงตัวครูนระบบเนจิมุยเปรได้ดำนางเอาจุ่มเนื้อหนึ่งโกดาวคางวิญญาณระบบเนสุบันเคยโบจิจาอาทิสทานสำหรับเนสุบันเคยโบจิจาอาทิสทานสำหรับเนบังฮันปีกาสไวโรกาแนนอมจุ่มนุยหรือกาตราดังคางวิญญาณได้สุบันนี้อาจิกาชโลบัญจังปีอารมณ์ตัวครูนระบบเนในกาออสังคมในขนมสถานพิบเจละมุยนั่งดมรอยกาดอกจีจิระรบบอเนี่ยสำหรับกาในน้อมนั่งกาควบโตรวีอาจังอัลเตอร์รกอารมณ์ในกลมห้องหรือกาจองบานกาอภัยตุก็ได้สุบันก็อาจในน้อมปีดมนาคังวิญญาณได้เนี่ยฮีบนั่งจับดามหรือท่านเนี่ยกลมปงสินเจิงกึศยางซีจุมเรืออมปีตุสนะสลัดทัวนั่งสลัดทัวรบบอเนี่ยสุบันเคยฮาราอธิษฐานสำหรับเนี่ยกาสุบันเคยพิการีอธิษฐานสำหรับเนี่ยบังกอบในเนออนตระกุ้มดอกเตวุพีบหรือการแนะนำคางวิญญาณในขนมจีวัตรบอเนี่ยพิการีดำนางเอาปรัญญาการแนะนำหนึ่งการปรึกษาได้จีหยกหยบดาตู้จีพลอยรวิ่งปิดพบซ้ำเพรียนึงปิดพบคางวิญญาณสุบันแบบนี้อาจแนะนำทามีนเอาไว้มวยในขนมจีวัตรเนี่ยรบอเนี่ยได้เตรียมตีกายกจิตตกดับปีเปรหรือกายกดังคางวิญญาณวีอาจรบจับปีกาสไวโรคดมนอสไรจมพุปัญหาได้กงปงบันโตกาชอบตุ่มเนตตุ่มนงจีมวยครูเนปตัวหรือการเรียบจอมสำหรับกาพลักโดสำคัญวีก็อาจบงห้างปีกาห้าอ่อยอภิวัตคางวิญญาณนังปัญญาคางขนงระบบเนี่ยสุบันในกาดักได้นังอธิษฐานกาสุบันอมปีกาดักได้นังกาอธิษฐานจีนิมัดรุกในกาชอบอย่างเชื่อเตือนนังเพียบคางวิญญาณหรือสิกได้จุ่มเนื้อระบบเนี่ยสุบันนี้อาจบังหันทานเนี่ยกงปงสไวโรกาแนนอมกาอภัยตุหรือกาชีบาปีอำนาจดอกปุ่งปัวโดยขณีนี้ผ่องได้วีอาจแนนอมปีดมรกาสำหรับกาสมอาจหรือกาชีบาคางเรียงกายอารมณ์นังคางวิญญาณเลือกปีนี้ก็ได้สุบันนี้ก็อาจมีในทานเนี่ยกงปงชีเยี่ยมโจตึกนองปัญญาดอกปุ่งปัวสไวโรอันตรากุมปีเปรหรือสไวโรจุ่มลอยอมปีอาจกงบังในชีวิตสุบันแบบนี้ตั้งใจจุ่มรุ่นเอาเนี่ยชื่อเจเลือกวิจารณ์เงินนังปรัญญาคังขนงระบบเนี่ยสุบันในกาอธิษฐานสำหรับเนี่ยจุ่มงือเนเปเนสุบันจ้องอธิษฐานสำหรับเนี่ยชื่อวิจารณ์ใต้บังหันปีกได้บารมีได้เมตตานังบ่มน้องปรัชนาจ้องช่วยเนี่ยได้เนจุ่มวิ่งเนี่ยได้สุบันนี้ชโลบันจังปีอารมณ์ในกาโยชิตจุ่มปูเนี่ยดัดเตยจีปิเซเนี่ยได้สถิตขนงสถานพิบลุ่มบะหรืองีรงครูวิโกบังหันพองได้ท่าเนี่ยอาจหนึ่งฉลองกัดระยะเป็นในการฉลองบัญจังครูนไอ้งกาวีดำลายหลังวิ่งหรือการริจมรานต่อครูนเลือกปีนี้ตัดทิศประสันบาเนี่ยได้เนี่ยกงปงอธิษฐานสำหรับจีเนี่ยสควอวีอาจบังหันปีกาปลุยบารมอย่างคลั่งระบบเนี่ยจมพูมนุษย์มาเนี่ยนิคนงชีวิตเนี่ยปีดำในระบบเนี่ยสุบันเคยครูกงเวลอธิษฐานสำหรับเนี่ยสุบันเคยครูกงเวลกาอธิษฐานสำหรับเนี่ยจีตูเตอร์เตอร์บานจัดตุกทาจีนิมัดสัญญาวิจมีน
ให้เตระบานซาบจบจิมวยหนังกาพีบาหนังกาแนนอมคางวิญญาณวีอาจีกาบังฮันธาเนตระกากาอันตรากุมหรือกาแนนอมดอเตวิพีบขนมจิวัตเนปีดมเนกโรบอเนตครูกงเวียขนมสบันโรบอเนตดมนางอัลพีบสุจิตคางสลัดทัวหนังกาตระดังคางวิญญาณได้บังฮันธากาทเวดมนาคางวิญญาณโรบอเนตตีมเตียดมโบนแมนหรือปรญญามวยจำนวนสบันนี้อาจบังฮันธาเนตกงปุ้งประชมมุกหนังกาลมบะหนังตระกากาแนนอมวีกอชี้สัญญาในสันติภาพขังขนมนังกาเป็นจัดผ่องได้สตรีอธิษฐานขนมสุบันวิหีอิสลามสุบันคืนสตรีอธิษฐานในขนมวิหีอิสลามอาจีนิมัดรูปในดมเรกาขังขนมระบบเนี่ยสำหรับกาบมเป็นนังกาแนนอมขังวิญญาณวิอาดมนางเอาบมนองปรัชนาระบบเนี่ยสำหรับสันติภาพสงบสงัดขังขนมหรือได้สังคมสำหรับประเภทในกาปราลุในขนมจีวัตเนี่ยระบบเนี่ยสตรีอาจดมนางเอาสาวพอนภาพในปรัชญาคุณสมบัติได้จึงจำใบใบไทยเดาซาหรือการอมปิวนิวเอามีนจิตสับบรอหนังกาบันเตียบคลุนเลือกปีนี้ก็ได้สุบันก็อาจบังกอบในกาสไวโรคจำลายอัตนัยหรือกาปิดพองได้ชีพิเศษประสนบาเนกงปงชลงกัดระยะเป็นในเพียบมันจะบาลัวหรือปัญหาประชมขนมจีวัตระบบเนี่ยสุบันในกาอธิษฐานสำหรับกุมารสุบันในกาอธิษฐานสำหรับโกนอาจบังฮันปีบมนองปรัชนาดอกชีริเจอกาปรัชนาจองบานกาทายตัวหนึ่งกาจินจำใบใบนี้อาจีบมนองปรัชนาต่อครูนขนมกามีนโกนบังฮันสิกได้สละหรือวีอาจบังฮันปีบมนองปรัชนาบอเนขนมกาตัวโยกพีบขมิ้นกมฮ์หนึ่งพีบบริสุทธิ์ในขนมอากับเกเรียหนึ่งอากับเกเรียบอเนได้สุบันนี้ก็บังฮันปีดมเรกาสำหรับจุ่มนุ้ยหรือการแนะนำในขนมภายในคลาสในชีวิตบอเนนี่อาจจะตรงหนึ่งการสวายโรคจมูกสำหรับครูเนี่ยหรือดอจมูกดอเนี่ยดอเต้ได้งี้รงครูหรือปึ้งไปเลยเนี่ยสุบันบัวร้อนมาเนี่ยอธิษฐานสำหรับขยมการสุบันเคยบัวร้อนอธิษฐานเอาเนี่ยอาจีนิมัดรุกในการแนะนำการลุงลมนั่งกำลังน้องชีวิตบอเนี่ยวีอาจแนะนำตุ่มเนี่ยตุ่มนองข้างวิญญาณหรืออารมณ์ดอเริงมอมได้อาจน้อมหมกเนื้อสันติพิบน้องอนาคตเพียบบอเนี่ยหรือจีสัญญาทานเนี่ยกำปองสวายโรคตุ่มรงในกาทีนีลางเว้นนึกน้องชีวิตเนี่ยปีเกย์ระบอเนี่ยเลือกปีนี้ก็ได้สุบันก่ออายตระบานเกย์บ่อสายทาจีดมเรกาสำหรับโปเจยหรือกากาปีปีมนุกน้องชีวิตระบอเนี่ยได้ยกจิตตกดักจมพัวเนี่ยวิจีนิมิตสัญญาดอมีนอัติโพในอารมณ์ควบคุมได้บังฮันปีวัตมีนในพิบวิจมีนนังสักดานุโปในกาลุดลอกต่อคลุนสุบันในกาอธิษฐานดอเปรเยซูกาโยสับอธิษฐานเตอร์เปรเยซูจีนยักยับบังฮันทากาสไวโรกาแนนอมหรือจุ่มนุยวีอาจบังฮันทาเนี่ยกงปงประชมมุกนังตุกลมบะหรือกาลมบะขนมจีวิตเปิดระบบเนี่ยให้เนี่ยกงปงเงี่ยเตอร์โรคอำนาจปู้จีงสำหรับจุ่มนุยจีจุ่มเรวีอาจชลบัญจังปีบมนองปรัชนาสำหรับกาตระดังคางวิญญาณสันติภาพขังขนมหรือกาเทนีลังเวงประชังนังกาสงสัยนังกาเพย์คลายได้สุบันนี้อาจีกันเจาะในจุ่มนุยระบบเนี่ยนังสาระสำคัญได้เนสันมอธาจีดำไหลคางวิญญาณสุบันในกาอธิษฐานจีพิษาสุบันในกาอธิษฐานจีพิษาเดตัยอาจบังฮันปีกาพเนดังคลุนคางวิญญาณอย่างจีจิเรหรือกาพลับโดได้กาดลางในขนมคลุนเนนิอาจบังฮันปีบมน้องปรัชนาสำหรับกาบัญเจงอารมณ์จิเรหรือตุ่มเนตุ่มนงจีมวยคลุนไอหรือกำลังดอเตพิบกู้ประหายจีเนกงปงสไวโรกาแนนอมหรือกาเทนีปีอำนาจดอกปู้ดอยเหมือนดังคลุนหรือนิอาจีกาบังฮันปีอำนาจตีนหนึ่งสมัติเพียบคางวิญญาณปีกำนาระบบเนี่ยกันแต่ลิทโลกได้สุบันนี้ก็อาจบังฮันปีกาจองบานกาชลองพดหรือมันอาจเป็นโยบานได้บังฮันถ่านกกำปงจับดามดำนาดอกเชลเตอร์ขนมปีพบในวิญญาณอัตนัยคางวิญญาณในกาอธิษฐานขนมสุบันกาอธิษฐานขนมสุบันอาจมีอัตนัยคางวิญญาณดอกสำคัญวิจารณ์แต่บังฮันปีกาสไวรกาแนนอมคางวิญญาณหรืออำนาจผู้จีงสกรรมภาพในการอธิษฐานในขนมสุบันมุยอาจิกาบังฮันในบ่มนองปรัชนาสับคอนเสิร์ตระบบเนี่ยสำหรับการจบการอภัยตุหรือการตราดังเลือกปีนิติดก็ได้สุบันแบบนี้อาจดำนางเอาดมเรกาดังคลุนหรือสับคอนเสิร์ตสำหรับสันติภาพขังขนมนังการควบคุมขนมอมหลงเปดอลุ่มบากมุยวิ่งก่ออาจิโซนแนกในจุ่มนื้อหรือเซลทอปต่อคลุนระบบเนี่ยได้บังฮันทานเนี่ยกงปงสไวโรกาทินีหรือดมโบนมาในขนมในจังนี้ในชีวิตระบบเนี่ยสันนิษฐานสุบันอมปีกาอธิษฐานชลบัญจังปีบมนองปรัชนาสำหรับจุ่มนุ้ยหรือกาแนนอมจีนิมัดรูปในดมเรกาสำหรับสันติภาพขังขนงกาลุงลมหรือกาบมพลือขังวิญญาณ
วีก็ดำนางอ้อยบำนองปรารถนาระบอเนี่ยดำใบบังฮันปีกาดังกุนหรือกาแหลกบองโดยชโลบัญจังปีจุ่มเนื้อคางวิญญาณนังตุสนิจิบตัวครูระบอเนี่ยออกก้นบองโอนแต่งออกนี่บะซึ่งจีเป็นชัดจีมวยวิดีโอมวยนี้ส่งคอมพลีทจดไลค์ประซึ่งจีบองโอนแต่งออกนี่เหมือนตอนบานจด subscribe channel Suburban Dream ส่งจด subscribe channel Suburban Dream บรรทุกหมอกติดส่งจดสัญญารูปกันดังส่งออกก้น